Hi friends, welcome to Sai channel all in one. క్యారెట్ తురుము కప్పు, పచ్చిమిర్చి 50 గ్రాములు, చికెను, కరివేపాకు, ఒక ఉల్లిపాయ, ఒక కప్పు ఆటా పిండి, మనకి టేస్ట్కి సరిపడా సాల్ట్, సగం నిమ్మదబ్బ, అల్లము తెల్లగడ్డ అండి. ఇది రెండు కలిపి 1/2 టేబుల్ స్పూను. ఇది వచ్చేసి మనకి గరం మసాలా, సోంపు, కస్తూరి మేతి, చికెన్ మసాలా, కారము, పసుపు, జీలకర్ర పొడి, ధనియాల పొడి, మనకి డీప్ ఫ్రైకి సరిపడా ఆయిల్. ఈ చికెను, ఆనియను, పచ్చిమిర్చి ఇవి శుభ్రం చేసుకున్న తర్వాత నెక్స్ట్ ప్రాసెస్లోకి వెళ్ళిపోదాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇందాక చికెను, ఆనియన్, పచ్చిమిర్చి, కరివేపాకు మనము శుభ్రం చేసి పెట్టుకోవాలని చెప్పాను కదా. ఈ చికెన్ ఏంటంటే శుభ్రంగా కడిగి చూయించాను మీకు. అది చిన్న చిన్న పీసెస్ చూడండి, చిన్న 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 పీసెస్ లాగా చేసేసాను మొత్తము. కరివేపాకు అలా కట్ చేసా, ఆనియన్ కొంచెం పెద్ద పెద్దవి కట్ చేశాను, మనకి తినడానికి బాగుంటుంది కరకరలాడుతాని. పచ్చిమిర్చి, ఈ రెడ్ చిల్లీ ఏంటంటే మిక్సీ వేసాను ఫ్రెండ్స్ నేను, మిర్చి ఎండుమిర్చి అది కచ్చాపచ్చాగా వేసి పెట్టాను. మీకు ఆ పౌడర్ కూడా చూపిస్తున్నాను నేను ఇప్పుడు, ఇందాక చూపించలేదు వీడియోలో. చూడండి, ఇప్పుడు నెక్స్ట్ ప్రాసెస్కి వెళ్దాం ఫ్రెండ్స్. ఇప్పుడు తవా వేడెక్కిపోయింది, కొంచెం ఆయిల్ వేసుకుందాము. నేను 2 టేబుల్ స్పూన్ ఆయిల్ వేసాను, ఎక్కువ కూడా వేయలేదు. మనకి ఆయిల్ వేడైపోయింది ఫ్రెండ్స్, ఆనియన్ వేసుకుంటాము. ఆనియన్ వేసుకున్నాం కదా, ఇందులోనే గ్రీన్ చిల్లీ కూడా వేస్తున్నాను, ఇందులోనే కరివేపాకు కూడా వేస్తున్నాను. చూడండి, ఇందులో కొంచెం సాల్ట్ కూడా వేసుకుందాము. సాల్ట్ మనం టేస్ట్ చూసి వేసుకున్నాం ఫ్రెండ్స్. ఇప్పుడైతే నేను కొంచెమే వేస్తున్నా, చూడండి కొంచెమే వేసాను. ఇప్పుడు ఇందులోనే రెడ్ చిల్లీ, చికెన్ పీసెస్ కూడా వేసేస్తున్నా. చిన్న చిన్న పీసెస్ కాబట్టి మనకి తొందరగానే మగ్గిపోతుంది ఫ్రెండ్స్. అందులో సాల్ట్ కూడా వేసేస్తున్నాం కదా. మూతేం పెట్టక్కర్లేదు, సిమ్లో పెట్టేసి కొద్దిసేపు ఒక 2 నిమిషాలు వేయించుకుందాము. సిమ్లో పెట్టేద్దాము. చూడండి ఫ్రెండ్స్, మనకి 2 నిమిషాలు అని చెప్పుకున్నాం కదా. చికెన్ కూడా ఇది ఉడికినట్టు అనిపిస్తుంది. ఇందులోనే క్యారెట్ తురుము కూడా వేసేసుకుందాము. కప్పు క్యారెట్ తురుము అని చెప్పాం కదా, క్యారెట్ తురుము కూడా వేసేసుకుందాము. ఇది కూడా 1 నిమిషం పచ్చివాసన పోయేంత వరకు వేయించుకుందాం ఫ్రెండ్స్. మనం కొద్దిసేపు సిమ్లో పెట్టి వేయించుకుందాం. క్యారెట్ అది వేగే లోపల మనం ఈ పిండి కలుపుకుందాం ఫ్రెండ్స్. 1 కప్ అని చెప్పాం కదా, అది కలుపుకుందాము. కొంచెం నేను పిండి రొట్టె రుద్దడానికని ఎత్తి పెట్టాను. దీంట్లో ఆయిల్ ఏమి వేయట్లేదు మనం, కాకపోతే కొంచెం సాల్ట్ వేసుకుందాము పైన. నానబెట్టాల్సిన అవసరం లేదు, కలిపి పెట్టేసుకుందాం ఫ్రెండ్స్. మనం ఇదేమో నానబెట్టాల్సిన అవసరం ఏం లేదు మనకి స్టఫింగ్ అయిపోగానే రొట్టె రుద్దేసుకుందాము. మనకి ఇదంతా ఈ ప్రాసెస్ అంతా అయ్యేటప్పటికి ఒక 2-3 నిమిషాలు పడుతుంది. అది క్యారెట్ తురుము మనకి 1 నిమిషంలో అయిపోతుంది. తర్వాత మసాలా అలా వేసుకోవాలి కాబట్టి మనకు కొద్దిగా టైం పడుతుంది. ఇది కలిపి పెట్టేసేసుకుందాము. నెక్స్ట్ ప్రాసెస్ చూద్దాం ఫ్రెండ్స్. ఒక 2-3 నిమిషాలు ఆగుదాము. చూడండి ఫ్రెండ్స్, మనకి క్యారెట్ కూడా
తురుము కాబట్టి తొందరగానే మగ్గిపోతుంది. ఇందులో మనం ముందోడే చూయించి పెట్టుకున్నాం కదా ఫ్రెండ్స్, మసాలాలు మొత్తం వేసేస్తున్నాను. అల్లం వెల్లుల్లి పేస్ట్తో సహా మొత్తం వేసేస్తున్నా. చూడండి, ఇది కొద్దిగా మనకి ఆ మసాలాకి పట్టేస్తే చికెన్కి క్యారెట్ పచ్చిమిర్చి అవి ముందోడే వేసుకున్నాం కదా, ఈ మసాలాలన్నీ దీనికి కొంచెంసేపు పడితే మనకి ఒక 1 మినిట్ అట్లా వేయించుకుందాము. కొద్దిగా టైం పడుతుంది. ఈ లోపల మనం చపాతీ ప్రిపేర్ చేసుకుందాం ఫ్రెండ్స్. ఇది వేగే లోపల ఈ 1 మినిట్లో మనం చపాతీ ప్రిపేర్ చేసుకుందాము. టైం ఎందుకు వేస్ట్ కావాలి, అది ఇది రెండు చక్క అయిపోతుంది. చికెన్ చూడండి ఫ్రెండ్స్, ఇలా అనగానే మనకి తుంపులు అయిపోతుంది. చూడండి, మీకు పీసెస్ కనిపిస్తుంది కదా, మెత్తగా ఉడికిపోయింది. అంటే మనం బోన్లెస్ తీసుకున్నాం కాబట్టి మనకి చికెన్ కూడా చిన్న పీసెస్ కాబట్టి ఊరకనే ఉడికిపోయింది. నో ప్రాబ్లం ఫ్రెండ్స్, పచ్చివాసన ఏం రాదు. ఇది ఉడికే లోపల మనం చపాతీ ప్రిపేర్ చేసుకున్నాము. ఓకే ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, మనం చపాతీ పిండి ఆయిల్ ఏం వేయలేదు, కొంచెం అంటే కొంచెం సాల్ట్ వేసుకున్నాం అంతేను. కలిపి పెట్టుకున్నాం కదా ఉండ. మనం ఇప్పుడు ఇది రొట్టె చేసుకున్నాము. పలసంగా చేసుకోవాలి ఫ్రెండ్స్, లావుగా చేసుకోకూడదు. లావుగా చేసుకుంటే మనకి తినేటప్పుడు ఈ రొట్టి మనం మందంగా చేసుకోకూడదు ఫ్రెండ్స్, పలసంగా చేసుకోవాలి చపాతీ. ఎంత పలసగా చేసుకుంటే అంత మనకి బాగుంటుంది తినేటప్పుడు. లేదంటే లావుగా ఉందనుకోండి, నూనెలో ఎక్కువసేపు వేగుతుంది. చాలా పలసంగా చేసుకోవాలి. నేనైతే పలసగానే చేస్తున్నాను ఫ్రెండ్స్. చూడండి, చూసారు కదా, పలసంగా చేశాను నేను. చూడండి, ఇప్పుడు ఈ కర్రీ కూడా అయిపోయింది ఫ్రెండ్స్. గ్యాస్ కూడా ఆపేసుకున్నాము. మనం ఏం చేయాలంటే ఈ స్టఫింగ్ తీసేసి ఇందులో పెట్టేసుకోవాలి మనం. చూడండి, ఫ్రెండ్స్, అటు ఇటు మధ్యకి పెట్టుకున్నాం కదా మనము ఈ స్టఫ్ మొత్తం. ఇదేంటంటే ఇలా ఫోల్డ్ చేసుకోవాలి. ఇలా ఫోల్డ్ చేస్తున్నాను కాబట్టి మిమ్మల్ని పలసంగా రుద్దుకోమని చెప్పాను నేను. ఇలా ఫోల్డ్ చేసుకోవాలి ఫ్రెండ్స్. చూడండి, ఇలా ఫోల్డ్ చేసుకోవాలి. ఇప్పుడు ఇదేంటంటే మన ఇష్టం ఫ్రెండ్స్, మనము ఏ యాంగిల్లో కట్ చేసుకోవాలంటే ఆ యాంగిల్లో కట్ చేసుకోవచ్చు. నేనైతే ఇలా కట్ చేశాను. మీ ఇష్టం, అది మీరు ఎలా అయినా కట్ చేసుకోండి. నేనైతే ఇలా కట్ చేశాను. నాకైతే 6 పీసెస్ వచ్చినాయి. ఇప్పుడు ఇదేం చేయాలంటే చూడండి ఫ్రెండ్స్, మనం ఇప్పుడు తవా పెట్టేసుకున్నాము. కొద్దిగా అది హీట్ అయిన తర్వాత మనకి తవా వేడైపోయింది ఫ్రెండ్స్. ఇప్పుడు ఆయిల్ వేసుకుందాము.
నేను కొంచెమే వేస్తున్నాను ఫ్రెండ్స్ ఆయిల్, ఇంకొంచెం కూడా వేస్తాను. ఎందుకంటే ఈ ఆయిల్ మళ్ళీ వంటలో వాడితే మా ఆయన ఒప్పుకోడు, ఇదంతా వేస్ట్ అయిపోద్ది. అందుకని కొంచెమే వేస్తున్నా. కొంచెమే వేసాను ఆయిల్. పెద్ద తలకాయ నొప్పండి మా ఆయనతోటి. ఒక దాంట్లో వాడిన ఆయిల్ వేరే దానిలో వేసాను అనుకోండి, నాకు తలనొప్పి వచ్చేస్తుందని గోల్ చేస్తారు ఆయన. వేరే దాంట్లో అసలు ఓడనివ్వరు కూడాను. మేమేంటంటే టిఫిన్లో అట్లా వేసుకుంటాం, దోశలు అట్లా వేసినప్పుడు, చపాతీ కాల్చుకునేటప్పుడు అట్లా ఇంకా వేస్ట్ చేయలేం కదా ఫ్రెండ్స్, అందుకని అలా వేస్తాను. చూడండి మనకైతే ఆయిల్ వేడైపోయింది. చూడండి ఫ్రెండ్స్, మనం ఇది కొంచెము ఇలా మడుచుకుందాము. ఇలా వేస్తున్నాను చూడండి. సిమ్లో పెట్టుకొని వేసుకోండి మీరు, హైలో పెట్టద్దు. హైలో పెడితే తొందరగా వేగిపోతుంది, మనకి చపాతీ పచ్చిగానే ఉంటుంది. మనం మొత్తం ఇలానే వేయించుకుందాము. చూడండి ఫ్రెండ్స్, మనం ఈ చికెన్ క్యారెట్ పీసెస్ చపాతీలో రుద్దేసి మనం స్టఫ్ చేసి పెట్టాం కదా, మొత్తం ఒకవైపు వేసిన తర్వాత దూరగా వేగిన తర్వాత మళ్ళీ రెండో వైపు ఇలా తిప్పుకోవాలి ఫ్రెండ్స్. మనం మొత్తము ఇలానే కాల్ చేసుకోవాలి, ఎన్ని ఉన్నాయన్నీ. ఇదైతే మనకి వేగిపోయింది. సిమ్లోనే పెట్టి కాల్చుకుందాం ఫ్రెండ్స్, మనం హైలో కాకుండా మొత్తం ఇలానే కాల్చేసుకుందాము. చూడండి ఫ్రెండ్స్, మనకి చికెన్ రోల్ రెడీ అయిపోయింది. ఇందులో క్యారెట్, ఆ సోంపు అది వేసాం కదా ఫ్రెండ్స్. చూడండి చాలా ఫ్లేవర్ బాగుంటుంది, మీరు కూడా ట్రై చేయండి. చూడండి మనకి చాలా టేస్ట్గా ఉంటుంది. చికెన్ చిన్న చిన్న పీసెస్ అవి పెట్టాం కదా ఫ్రెండ్స్, మనకి ఆనియన్ కూడా పెద్ద పెద్దవి కట్ చేసుకున్నాము. చాలా అంటే చాలా టేస్ట్గా ఉంటుంది, మీరు కూడా ట్రై చేయండి. టేస్ట్ ఎలా ఉందో మా కామెంట్ రూపంలో తెలియచేయండి ఫ్రెండ్స్. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ క్లిక్ చేయడం మాత్రం మర్చిపోకండి. ఈ రోల్ చాలా బాగుంటుంది, కానీ నేను రోల్ లాగా చేయలేదు ఫ్రెండ్స్, సమోసా మోడల్లో చేశాను నేను. మీరు కూడా చేసి చూడండి, చాలా నచ్చుతుంది మీకు, చాలా బాగుంటుంది. టేస్ట్ చేసి మాకు కూడా తెలియచేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.